칠흑 같은 밤, 천둥이 왕궁의 첨탑을 때리던 그날, 7번째 아이가 태어났다. 모두가 기다리던 왕자가 아닌 작고 여린 딸이었다. 창밖에 까마귀 떼가 울부짖자 왕은 얼굴을 돌렸고 왕비는 눈물만 흘렸다. 왕궁 깊은 곳 고대의 신탁이 불려왔다. 이 아이는 왕국의 몰락과 구원의 별이 되리라. 왕은 공주를 인정하지 않았다. 이름도 주지 않은 채 아이는 차디찬 들판의 수도원으로 보내졌다. 수도원은 전쟁 고아의 피난처였지만 그 아이는 달랐다. 아무도 그녀의 이름을 몰랐고 아무도 안부를 묻지 않았다. 밤마다 울리던 종소리 아래 한 아이가 조용히 자라고 있었다. 그 누구의 축복도 받지 못한 채로 어느 밤 바리는 낯선 풍경 속을 걷고 있었다. 검은 강 위로 붉은 해가 떠오르고 하늘은 피처럼 물들었다. 불타는 왕궁과 칼을 든 그림자들, 깨어난 그녀는 손끝이 떨리는 것을 느꼈다. 그날 아침 수도원 문 앞에 낯선 노파가 서 있었다. 그녀는 바리에게 눈을 들며 속삭였다. 넌 이곳의 아이가 아니란다. 너는 별 아래에서 태어났지. 바리는 이유 모를 두려움에 말을 잃었다. 밤이 깊어갈 무렵 바리는 창가에 앉아 하늘을 올려다보았다. 별빛 아래 그녀는 처음으로 자기 이름을 입에 담았다. 바리, 그 작은 이름 안에 세상이 움직이기 시작했다. 왕궁의 창은 닫혔고 희미한 촛불만이 궁전을 비추었다. 왕과 왕비는 기이한 병에 쓰러졌고 의사들도 사제들도 속수무책이었다. 성 밖엔 시체를 실은 수레가 지나가고 백성들의 탄식이 바람을 탔다. 왕의 명으로 다시 불려온 신탁, 그 노파는 말없이 왕의 곁에 섰고 창백한 얼굴에 어둠을 드리웠다. 너희가 버린 피, 그것이 왕국을 살릴 열쇠이니라. 왕은 눈을 감았고 왕비는 무너진 듯 흐느꼈다. 칠흑 같은 밤, 바람은 사방을 헤집고 있었다. 전령들은 고요한 수도원을 향해 달렸고 아무도 말하지 않았지만 모두가 알았다. 그 아이가 다시 불릴 때가 되었다는 것을 잊힌 이름 바리. 그 운명이 깨어나려 하고 있었다. 왕의 전령은 수도원 안을 뒤흔들었다. 수녀들은 바리를 감싸며 물었다. 넌 정말 그곳으로 갈 거니? 바리는 대답하지 못했다. 마음은 천개로 찢겼고 발은 창틀 앞에 멈춰 있었다. 밤이 깊어갈 무렵 바리는 홀로 성호를 그었다. 내가 왜 버려졌는지 이제는 직접 물어야 할 때야. 창밖엔 별 하나가 천천히 흐르고 있었다. 그녀는 조용히 짐을 쌌다. 아주 오래전부터 기다렸다는 듯. 새벽 공기는 맑고도 차가웠다. 바리는 마지막으로 수도원을 돌아보았다. 긴 여정의 시작 앞에서 아무 말도 하지 않았다. 그녀는 걷기 시작했다. 처음으로 자신의 의지로. 해가 저물 무렵 바리는 낯선 이들과 만났다. 검은 망토를 두른 기사, 짐승의 눈을 가진 마법사, 말없는 수호자. 그들 모두 하나의 길로 향했다. 저편 세계로 통하는 문, 그림자의 문 앞에 서기 위해. 그림자의 문은 살아 숨쉬는 듯 꿈틀거렸다. 문이 앞엔 거대한 바위 형상의 수호자가 나타났다. 피와 기억을 바쳐라. 검은 눈이 바리를 꿰뚫듯 바라보았다. 그 순간 바리는 홀로 그림자의 세계 속으로 떨어졌다. 잊고 있던 기억들이 환영처럼 스쳐 지나갔고 자신의 가장 깊은 공포, 버림받는 두려움과 마주해야 했다. 하지만 그녀는 무너지지 않았다. 문은 천천히 열리기 시작했다. 계곡 너머 안개 속에 죽은 자들의 혼이 떠다녔다. 그들은 울지 않았고 웃지도 않았다. 단지 미련처럼 맴돌며 오래된 노래 같은 순결로 세상을 감쌌다. 바리는 말없이 그 사이를 걸었다. 그곳엔 그녀가 있었다. 바리를 버렸던 그 여인. 어린 시절의 기억이 환영처럼 떠오르고 바리는 묻지 못한 질문을 삼켰다. 어머니는 말하지 않았다. 대신 눈물 한 줄기가 바람처럼 스쳐갔다. 계곡의 끝, 망자의 여왕이 나타났다. 그녀는 죽은 자들의 눈으로 바리를 내려다보았다.
모든 것을 보았다. 하지만 넌 멈추지 않았구나. 그 순간 바리는 생과 사의 문턱에 서 있었다. 그리고 조건 없는 용서를 선택했다. 그들은 불의 산맥을 넘고 있었다. 바위 틈마다 불길이 솟았고 하늘은 검은 연기로 뒤덮였다. 고대의 균열을 지난 자만이 시간을 되돌릴 수 있다 했으니 바리는 뜨거운 돌길 위를 묵묵히 걸었다. 산의 심장부, 고대의 용이 그들을 막아섰다. 용은 말하지 않았다. 다만 존재만으로 모든 것을 태웠다. 수호자 중 하나가 몸을 던졌고 시간은 그 순간 멈춘 듯 고요해졌다. 불길이 거치고 재가 내렸다. 남은 이들은 바리를 바라보았다. 명령은 없었지만 모두가 그녀를 따라 걸었다. 그때 바리는 처음으로 깨달았다. 자신은 누군가를 이끄는 자가 되었다는 걸. 침묵 속에서 누군가의 손이 검을 들었다. 지금까지 너를 따랐던 이유는 단 하나. 칼끝은 바리를 향해 있었고 바리는 물었다. 왜 이제야 말하는 거지? 그의 입에서 나온 말은 바릴리아가 오래전 저편 세계의 생명을 훔쳤다는 고백이었다. 정수를, 그 피를, 그 권리를. 바리는 자신이 누구를 위해 싸우고 있는지 처음으로 알 수 없었다. 모든 것이 흔들리던 그 순간 누구도 바리를 비난하지 않았다. 하지만 누구도 따라 나서지도 않았다. 그 밤 바리는 혼자 불을 지폈다. 스스로를 향해 타오르는 첫 불꽃이었다. 구름 아래 침묵의 성소가 모습을 드러냈다. 바위산을 깎아 만든 성전. 그 안에 시간과 신의 흔적이 잠들어 있었다. 바리는 문 앞에서 멈췄다. 문은 닫혀 있었지만 그녀는 열 수 있었다. 성소 안엔 아무도 없었다. 바람도 멈춘 공간. 오래된 돌 무더기 사이에서 희미한 목소리가 들려왔다. 너는 너의 길을 걷고 있는가? 바리는 처음으로 그 질문에 고개를 끄덕였다. 성소 중앙 고대의 불꽃이 꺼져 있었다. 하지만 바리는 손을 뻗었다. 누구도 시키지 않았고 누구도 바라보지 않았다. 그 불꽃은 다시 타올랐다. 그리고 그 순간 성소는 바리를 인정했다. 성소를 뒤로 한 바리는 다시 그 길을 걸었다. 무겁지도 가볍지도 않은 발걸음. 지나온 땅은 바뀌지 않았지만 바리는 달라져 있었다. 그녀는 이제 누군가의 딸이 아니라 누군가의 별이었다. 병상에 누운 왕은 눈을 감은 채 바리의 기척을 느꼈다. 너는 살아 있었구나. 바리는 왕을 바라보지 않았다. 대신 조용히 그 곁에 앉아 한참을 손을 잡고 있었다. 밤하늘 별 하나가 가장 높이 떠올랐다. 바리는 이제 어디에도 속하지 않았다. 왕관은 그녀의 것이 아니었지만 모두가 그녀를 바라보고 있었다. 그리고 그녀는 천천히 미소 지었다.